आचम्य लक्ष्मीं भगवते नमः। ఓం కేశవాయ స్వాహా. మా పాప మీరు విడిగా చేయండి. ఓం నారాయణాయ స్వాహా. ఓం మాధవాయ స్వాహా. చేయగలుగుతుంది 63 సార్లు. ఓం కేశవాయ నమః. ఓం మాధవాయ నమః. అమ్మా అందరూ మీకు అక్కడ విన్యాసం పెట్టాను, పనుల్లో చూసుకోండి, తీసుకోండి అందరూ. చిరగాకి బొట్టు పెట్టింది అలా ఇద్దరు దంపతులు ఇద్దరు పట్టుకుని పని మధ్యలో పెట్టుకోండి. అయ్యా ముహూర్త బొట్టు పెట్టింది అలా ముహూర్తకాలే ఆనుకూల్యత ప్రసిద్ధిరస్తు. यत्र योगेश्वर कृष्ण हैदराबाद तत्र श्रीवीर्वाणीतिर्मतिर्मम नूतेन यत्र जायते पुरुषस्तमयामि शरणमर्यं सर्वदाशरणदानि तेषां तेषां दृष्ट्वा भगवान् मङ्गलायतमन्मभिः लाभस्तेषां जयस्तेषां कुतस्तेषां पराभवः तेषां जीवनस्यामां हृदयस्थो जनार्दनः आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। अम्बामहे महेशानाचन्द्रं जानकीयानन्दं चन्द्रं रघुनन्दनं श्री सीतारामाभ्यां नमः। नौतस्मात्तानि तस्मै समस्तवेदार्थाविदे विघ्नसे नमः। नारायणपिताय सायस्य मातारिप्रिया भगवानमया शिष्या जनकस्य पितामहोऽभूत्। यद्देवताकं जगद्गुरुरच्युतस्त्वं वन्दे विघ्नसं सकलागमाढ्यं श्रीमद्विघ्नसगुरवे नमः। श्रीकान्तं दान्तमिन्द्रोपलचित्रं चन्द्रबिम्बोपमानं स्मेरास्यं दारदोरोपलधृतं दर्भघोषाभिरामं बिभ्रामं वैजयन्त्या वसते रमणो हारिहारिद्रजलं नीलाद्रीशं भजेऽहं भवसहितमयं श्रीजगन्नाथदेवं श्रीनीलाद्रीशाय नमः। सर्वेश्वरं सर्वसुरैकदेवं सर्वात्मकं सर्वजगत्स्वरूपं सर्वप्रियं सज्जनपारिजातं नमामि नित्यं कमलाकलत्र श्रीलक्ष्मीनारायणाभ्यां नमः। शैलाधीशात्मजाय स्तनकलशपरे रङ्गसङ्क्रान्तराजा कस्तूरी पङ्कशङ्कामृतदे बन्धुरा कन्दरात्रिः त्वत्पादालुप्तकाङ्का भ्रमणले लोचनं चन्द्ररेखा मौलूतन्मुखमङ्गस्मित यस्य देव समूयाद् उमामहेश्वराभ्यां नमः। ब्रह्मानन्दक्तगौराङ्गं जतिर्भुजं जपमालाजटाजूटं पद्मगर्भं विचिन्तयेत् कर्पूरकान्तशङ्करकापरमज्ज्वलां कमलासनकान्तां वन्दे वागदेवतां वाणीहरिभ्यां नमः। ऐरावतिगजारूढावज्रपाणि शचीपतिः स्वर्णवर्णशास्त्राक्षौणपायातिरथेचरः शचीपुरन्दराभ्यां नमः। मातापितृसमं देवं सदा भूकीर्तिदं सर्वतीर्थफलं रूढां पितरो वन्दनमाचरेत्। मातापितृभ्यो नमः। गुरूणां वन्दनं श्रेष्ठं गुरूणाम् अर्चनं तदा गुरूणां स्मरणं यस्य तस्मै श्री गुरवे नमः। वेदशास्त्रार्थप्रज्ञां देवता अर्चनतत्परान् सत्कर्मदाने तान् ब्राह्मणान् अभिवादयेत्। अयं मुहूर्त सुमुहूर्तोऽस्तु दक्षिणभागे అయ్యా ముహూర్తస్తు ముహూర్తమస్తు. మా ఆవిడ నమస్కారం చేసుకోండి, మగవాన్ని చేసేది. అంగుష్టే శ్రీధరాయ నమః, పర్జన్యాం మహేధరాయ నమః, మధ్యమాయాం శ్రీకేశాయ నమః, అనామికాయాం త్రివిక్రమాయ నమః, కనిష్ఠికాయాం శ్రీవిష్ణవే నమః, కరమధ్యే మాధవాయ నమః, మూర్ధ్ని కేశవాయ నమః, లలాటే నారాయణాయ నమః, భ్రూమధ్యే మాధవాయ నమః, నేత్రయో గోవిందాయ నమః, శ్రోత్రయో శ్రీవిష్ణవే నమః, నాసాపదయో మధుసూదనాయ నమః, వక్రే త్రివిక్రమాయ నమః, కంఠే వామనాయ నమః, హృదయే శ్రీధరాయ నమః, నాభో శ్రీకేశాయ నమః, గుహ్యే పద్మనాభాయ నమః, పృష్ఠే దామోదరాయ నమః. అపౌనస్మిస్య ఒకసారి నీళ్ళు చేయండి. उपसृष्य बाहुमूलयोः शङ्करनाय नमः कर्कोर्प्रयोर्वासुदेवाय नमः कनमणिबन्धयोः पञ्चमाय नमः रसङ्गलमूले जनार्दनाय नमः रसङ्गलके पुरुषोत्तमाय नमः जङ्गयोः नारसिंहाय नमः गुल्पयोः अच्युताय नमः पादाङ्गलमूले जनार्दनाय नमः पादाङ्गलके पुरुषोत्तमाय नमः हस्ततलयोरवयोः हरे नमः पार्श्वयोरवयोः श्रीकृष्णाय नमः. पुरस्ता केशवपातो चक्री जाम्बूनप्रभः इदं पश्यां नारायणस्य केनीलधीमूतसन्निभः इन्दीवदनस्य माधवोत्तमेदादरः गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान् उत्तरेण वृत्तिष्णो पद्मकिञ्जल्कसन्निभः आग्नेयामरविन्दाभो मुसले मधुसूदनः विक्रमकल्पपाणि नैरिच्यां जमुनप्रभः वायव्यां वामनो वज्रेतरणादित्यदीप्यवान् ईशान्यः पुण्डरीकाक्षः श्रीधरः पटसायुधः मुख्यप्रभो वृषीकेशासनस्तासमुद्गरे उत्पद्मे पद्मनाभो मे सहस्रार्कसमप्रभः सभायाभ्यन्तरं देहं व्याप्य दामोदरस्थितः प्रविष्टोऽहं न मे किञ्चित् भयमस्ति कदाचन बुद्धिः त्वया धृता लोका देवी त्वं विष्णुना धृता पञ्चदारे मां देवी पवित्रं गुरुशासनम् अपसर्पन्तु हे भूता भूसंस्थिताः हे भूता विघ्नकर्तारा ते गच्छन्तु आज्ञारे पातालभूतलं व्योमा भूतो भद्रवसां ते इति ताडत्तं गत्वा నమస్కృత్య జగీశ్వరాన్. అక్షతలు వెనకేసుకుంటాం దంపతుల మధ్యలో కాకుండా ఇలా పక్కన उदव्यामेलो पुरुषं छन्दः श्रीकुर्मो देवता आसने विनियोगः दैवी गायत्री छन्दः प्राणायामे विनियोगः. ॐ भूः ॐ भवः ॐ स्वः ॐ महा ॐ जनः ॐ तपः ॐ सत्यम् ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्. ॐ ज्योतिरसमृतं ब्रह्मगोर्भवस्वरोम् भगदाग्नेन्द्रियादनुते शोभनमुट्टे श्री महाविष्णोराग्निवर्तमानस्य अद्य ब्रह्मणः द्वितीयापराधे स्नातराकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बोद्वीपे भरतवर्षे भरतखण्डे अस्मिन् वर्तमानव्यावहारिकचान्द्रमानेन श्रीक्रोधिनाम संवत्सरे उत्तरायणे वसन्तऋतौ वैशाखमासे कृष्णपक्षे अमावास्यां बृहस्पतिवासरे सुनक्षत्रे रोहिणी नक्षत्रे सुमयोगे सुमकर्ण यां विशेषविशिष्टायां दोलितौ अस्य यजमानस्य काश्यपगोत्रस्य विष्णुनामधेयस्य दम्पतिनामधेयस्य कनकदुर्गानामधेयस्याः स्वपुत्रस्य देवी सुप्रियनामधेयस्याः श्रीविद्यनामधेयस्याः अस्य यजमानस्य काश्यपगोत्रस्य ब्रह्मणामधेयस्य दम्पतिनामधेयस्य वेङ्कटलक्ष्मीनामधेयस्याः स्वपुत्रस्य हेमन्तश्रीकृष्णनामधेयस्य स्वपुत्रस्य भानुमतिश्रीनामधेयस्य अस्य यजमानस्य काश्यपगोत्रस्य ईश्वरनामधेयस्य दम्पतिनामधेयस्य श्रीकन्यनामधेयस्य स्वपुत्रस्य नागशिवसाईरामनामधेयस्य पवनतेजनामधेयस्य अस्य यजमानस्य काश्यपगोत्रस्य मासरम्मनामधेयस्याः मङ्गलम्मनामधेयस्याः क्षामस्थैर्य विजयारोग्य ऐश्वर्याविद्यर्थम् अस्य यजमानस्य मनोभीष्टफलसिद्ध्यर्थम् అందరూ కూడా చెప్పి మాట్లాడుతున్నాను. మమ కాయక వాచిక మానసిక త్రైకాలిక పాప నివృత్తి ద్వారా పంచ మహాపాతక నివృత్త్యర్థం అనేక జన్మ సహస్రేషు ఆధ్యాత్మిక ఆదిభౌతిక ఆదిదైవిక ఆది తాపత్రయ జనిత సకల దోష నివృత్త్యర్థం మమ గృహే అఖండిత అష్ట ఐశ్వర్య సిద్ధ్యర్థం పూజ కల్పోక్త సంపూర్ణ సకల ఫల ప్రాప్త్యర్థం కోటి సువర్ణదాన పంచ సహస్ర గజదాన సహస్ర కన్యాదాన సువర్ణ శృంగాది అలంకృత దశ సహస్ర ధేనుదాన సంవత్స। कोटि सुशील कपिल गोदान सहस्र सर्वालंकार युक्त शत अश्वदान संपूर्ण सकल फल प्राप्त्यर्थं मम ज्ञानेन्द्रिय कर्मेन्द्रिय मनो बुद्धि अहंकार जनित व्याधि रूपेण वर्तमान वर्तिष्यमान समस्त दोष परिहारार्थं मम बाह्य अभ्यन्तरयोः मां उद्दिश्य क्रियमाण करिष्यमाण सर्व उपद्रव शान्त्यर्थं अनाद्य विद्या वासनया प्रवर्तमाने अस्मिन् संसार चक्रे वर्तमानस्य मम गृहे धन धान्य वस्त्र कांचन रत्न रजित ताम्र रसवर्ग गृहोपकरण दासी दास वाहन गो महिष जात्याभि कृत्यर्थं अहित भोगान्ते सदा आमोद प्रमोद वैकुण्ठेषु सालोक्य सामीप्य सारूप्य सायुज्यादि चतुर्विध मोक्ष विशेष फल सिद्ध्यर्थं मम शरीर समस्त पीड़ा परिहारार्थं मम देह आरोग्य सिद्ध्यर्थं मम जन्म नक्षत्र पूर्वक जन्म नक्षत्र वशात् नाम राशि वशात् जन्म लग्न वशात् काल चक्र वशात् नक्षत्र ग्रह वशात् भूतादि अरिष्ट महापातक दुस्वप्न दुःशकुन वशात् ये दोषः समजनित तद्दोष परिहारार्थं आयुष्याभि वृद्ध्यर्थं ये ये ग्रहाः शुभस्थान स्थिताः तेषाम् अतिशय फल प्राप्त्यर्थं ये ये ग्रहाः दुष्टस्थान स्थिताः तेषाम् आनुकूल्यता सिद्ध्यर्थं आदित्यादि नवग्रह देवता अनुग्रह कटाक्ष फल सिद्ध्यर्थं गार्गेय गौतम कण्व त्रयारुषेय प्रवरान्वित गार्गेयस गोत्रस्य श्री रुक्मिणी सत्यभामा समेत श्री मदनगोपाल स्वामिनः प्रीत्यर्थं श्री स्वामिनः संपूर्ण अनुग्रह कटाक्ष फल सिद्ध्यर्थं श्री स्वामिनः प्रीत्यर्थं शांतिकर कल्याण महोत्सव आख्यं कर्म करिष्ये। भगवतो नारायणस्य अनतानिदिव्यावतारस्य आदिमध्यान्तरेतस्य ध्रुवकौतुकोत्सवश्रवणबलिवेरात्मकपञ्चेन्द्रेः भवान्तरि अर्चावताररूपेण विष्णुगुरु सत्याच्युत अनिरुद्धनामदवतारस्य गार्गेय गौतम गणपत्रयाभिषेय प्रवदानन्द गार्गेय गोत्रस्य श्रीमदनगोपालस्वामिनः शान्तिकल्याण महोत्सवाख्ये कर्मणि तदादौ शुद्ध्यर्थं वृद्ध्यर्थम् अभियार्थं च स्वस्ति पुण्याः वचनं करिष्ये। आदौ निर्विघ्नप्रथमावाप्यर्थं विश्वक्षेमावर्धनं करिष्ये। श्री विश्वक्षेमाय नमः। यत्र पूर्वे साध्यासन्ति देव प्रतिबोधयेषु तपो विगृह्णन् प्रतिपादयिष्ये रणो विदत्तां सुसुगुणं शर्म इदमापस्य वासुतमासां दासां तदमासु वास्तुतमा कोताः पूर्तमा पुण्या पुण्यतमा मेध्या मेध्यतमाः अमृतामृतसा कोता ब्रह्मपवित्रेण कोता सूर्यस्य रश्मिभिः सर्वतीर्थजलं पुण्यं पावनं कारणं विष्णुपादोद्भवं दुग्धं सर्वमङ्गलदायन ब्रह्मणा संहृतायेन मन्त्रपोतं दुभावः अष्टशतं महाबाहुं सम्पूर्णान् कलशानिवान् ईडिते तीर्थे तीर्थे पवित्रावत्तमाजमो अनस्पेदम् अरुणदिव्यं कलशं समलङ्कृतं समग्रजगणे पूज्ये पुरुषाय समानय स्वस्ति प्रोक्षणमस्तु पुण्याहं दीर्घमायुरस्तु शिवापस्सन्तु सौमनस्यमस्तु अक्षदृञ्जारिष्टञ्जात् अक्षदप्रार्चितप्रीमेधासमक्षदार्चितोत्रगाः उदपूर्णार्धस्तुधार्चिता गङ्गद्वारान्तरादर्शानित्यपुष्टाङ्गणीशने ईश्वरीं सर्वभूतानां कामयुगयोपये श्रियो आयनेते परायणे दूर्वारोहन्दपुष्पणेः अपाच्य पुण्डरीकानि समुद्रस्य गृहाणि मे गन्धाप्पान्तु पुष्पाणि सुमङ्गल्यञ्जास्तु स्वस्रेशमस्तु प्रजापतिप्रीतां शान्तिरस्तु तां यन्तो घोराणि तां यन्तो पापानि तां यन्तो ईतयः शुभानि वर्धन्तां वर्धन्तां शुभानि अतो देवावन्दनायतो विष्णुचक्रमे पृथिव्या सप्ततामपि इदं विष्णुचक्रमे त्रेधावदेवो समूढस्य पावं दुरे त्रीणि पदाविचक्रमे विष्णुर्वापदाभ्यः ततो ब्रह्माणि धारयन् विष्णोः कर्माणि वसदैः पदानि वसवसे इन्द्रस्य यज्ञस्य तद्विष्णोः परमं पदं तदा पश्यन्ति सूरयः दिवेव सक्षरा ततो तद्विप्रासो विपुण्योज गृहां दशं विष्णोर्यत्परमं पदं द्रविनोदा द्रविणदस्य द्रविनोदा सदरस्य प्रियं नोदतु द्रविनोदा वीरवती विष्णुः द्रविनोदारायते दीर्घमायुः सविता पश्चादा सविता पुरस्ता सविता तरात्ता सवितोद्धरात्ता सविता नस्तौतु सर्वदा आदिगं सविता नोरासुतां दीर्घमायुः नमो नमो भवति जायमानो केतुशशामेत्यग्रे भागं देवेभ्यो विददाच्छायं प्रचन्द्रमास्य रसि दीर्घमायुः विज्जन्नया पदं जलविद्योत्परन्ते मे प्यागाम्यानीजनिष्ठा अपोनयस्सुजातः पुरोर्वसेतरति दीर्घमायुः शतं देवस्य तदा वर्धमान शतं हेमन्तां शतमवसन्तां शतमिन्द्राग्निरिता बृहस्पतिः शतायुषा विषयं पुनर्दुः अष्टौ देवावसवः सौम्यासः चतस्रो देवीराश्रेष्ठाः ते यज्ञपान् संवत्सरेण ममृतस्वस्ति हिरण्यरूपस्य हिरण्यवर्णः हिरण्ययात्पर्यामेण सद्यः हिरण्यदासर्जनस्मै अद्यामिष्टामगं सर्वदेहोपयादो यशोनुपक्वं मधुको स्पन्दरा भूतांसोऽस्मिनः कामौक्याः आहारशङ्काविरुन्ता पुनरागात्मनवः सर्वाङ्गः सर्वं देशक्षः सर्वमायुच्यते अर्यमणं बृहत्पतिं ब्रह्मदानाय चोदय वाचं देवाप्रियन्तां सर्वे ऋषिप्रियन्तां सर्वे पितृप्रियन्तां सर्वादेवपत्न्यप्रियन्तां सर्वासुपत्न्यप्रियन्तां सर्वे ज्ञाप्रियन्तां पुण्याहमस्तु शिवमस्तु आयुष्यमस्तु आरोग्यमस्तु अचलमैश्वर्यमस्तु यत्पापं तत्प्रचेतमस्तु यच्छ्रेयस्सुरस्तु शिवं कर्मास्तु शिवपक्षोऽस्तु शिव अथवस्तन्तु शिवानक्षत्राणि भवन्तु सर्वकर्म समृद्धिरस्तु सर्वधनधान्यं सम्पूर्णमस्तु अस्तु यत्पुण्यं नक्षत्रं तद्वक्तुर्वेदाभव्यशं यदा वै सूर्य उदेति तद् नक्षत्रं नयति यावदत्र सूर्यो गच्छेत् यत्र जगन्यं पश्येत् तावत् कुर्वीत यत्कार्यं स्यात् पुण्याहं यावत् कृते ॐ पुण्याहं भवन्तु भवन्तु ॐ पुण्याहं स्वस्तिन्द्रा बृहस्पतिवासस्य पुरुषा विश्ववेदाः स्वस्ति नस्तावत्वरिष्णेमिः स्वस्ति नो बृहस्पतिर्स्यात् ॐ स्वस्ति भवन्तु भवन्तु ॐ स्वस्ति अद्यात्ममेव गोविन्दाय। समृद्धि तस्य सम्पूर्णमस्तु मात्राभिवृद्धिरस्तु काश्यपसुपात्राभिवृद्धिरस्तु काश्यपसुपात्राभिवृद्धिरस्तु यत्पुण्यं नक्षत्रं तद्भक्तवेदवयसं तथा वे सूर्य उदयते अथ नक्षत्रं यदि तत्र చివరి రోజు అమావాస్య రోహిణి నక్షత్రం స్వామివారి యొక్క జన్మ నక్షత్రాన్ని పురస్కరించుకుని మన గ్రామంలో ప్రతి నెల కూడా ఎలాగైతే యథావిధిగా కార్యక్రమం చేసుకుంటామో అలాగే ఈ రోహిణి నక్షత్రాన్ని పురస్కరించుకుని ఈ నెల ఈ కళ్యాణం చేసుకునేటువంటి మహద్భాగ్యం గ్రామవాసులైనటువంటి కాశ్యప శుభోత్సవం ఈ అన్నదమ్ములు ముగ్గురు అన్నదమ్ములు వచ్చి కళ్యాణం చేసుకోవడం అంటే స్వామివారికి ఒక విశేషం. ఎందుకంటే ఇప్పుడు మనకి కుటుంబ వ్యవస్థలు ఎలా ఉన్నాయో మన అందరికీ తెలుసు. ఉమ్మడి కుటుంబ వ్యవస్థలు, బెస్ట్ కుటుంబ వ్యవస్థలు అందరూ కూడా వారిది అన్నగారింట్లో ఏం జరుగుతుందో తమ్ముడికి తెలియదు, తమ్ముడి ఇంట్లో ఏం జరుగుతుందో అన్నగారికి తెలియదు. అటువంటి పరిస్థితుల్లో ఉన్నాం ఇప్పుడు మన సమాజంలో. మరి అటువంటి ఈ పరిస్థితుల్లో ఎక్కడి నుంచో వచ్చి అది సహజం, మానవుడి యొక్క సహజం. ఏంటంటే ప్రధానంగా మీకు ఏం చెప్పాడంటే మన కాయిక దోషం అంటే శరీరంతో చేసేటువంటి దోషాలు. మనం శరీరంతో మనం తెలియకుండానే కొన్ని దోషాలు చేస్తూ ఉంటాం. మన ఇంట్లో పని చేసుకుంటూ ఉంటారు ఆడవారు, అలాగే మగవారు ఏదో వ్యాపారాలు వ్యవసాయ పనులు చేసుకుంటూ ఉంటారు, ఏదో బండి మీద వెళ్తూ ఉంటాం. మనకి తెలియకుండా అనేక క్రిమికీటకాలు మన వల్ల హానిని పొందుతూ ఉంటాయి, నష్టపోతూ ఉంటాయి. దానికి మనం తెలియకపోయినా దోషం అందే మన ద్వారా జరిగింది కాబట్టి తెలిసి చేసినా తెలియజేసినా పాపం పాపమే. తెలియక ముట్టుకున్న అగ్ని చురుమంటుంది, తెలిసి ముట్టుకున్నా కాలుతుంది. అలాగే ఈ పాపం అనేది కూడా మనకి తెలియకుండానే మనకి కొన్ని పాపాలు మనకి అందుతున్నాయి, అవి పోవాలి. అది కాయక దోషం. ఎప్పుడు పోతుంది అంటే మన కలియుగంలో మానవ జన్మ సార్థకత చేసుకోవడానికి మన పెద్దలు ఏ కార్యక్రమాలు అయితే నిర్దేశించారో ఉత్సవాలు, స్వామివారి కళ్యాణోత్సవాలు, పూజా కార్యక్రమాలు, అలాగే నవరాత్రి సమయంలో ఆ స్వామివారికి నవరాత్రి పూజా కార్యక్రమాలు, ఇలాగ మనకు తోచిన విధంగా ఏ ఏ కార్యక్రమాలు అయితే చేసుకుంటే ఆ కాయక దోషం పోతుంది. అంతేకాకుండా కాయక మానసిక దోషం. మానసిక దోషం అంటే మనకి మనస్సులో చేసేటువంటి దోషం. మన మనస్సుతో కూడా కొన్ని కొన్ని ఆలోచనలు మనకి ధర్మ విరుద్ధంగా వస్తూ ఉంటాయి, పైకి వ్యక్తం చేయం, లోపల రకరకాలైనటువంటి కుత్సితమైనటువంటి ఆలోచనలు మన మనసులో కలుగుతూ ఉంటాయి. అది కూడా పంచమహాపాతకాల్లో ఒకటి. కాయక మానసిక త్రైకారిక పాప నివృత్తి ద్వారా, అలాగే శరీరం ద్వారా వాక్కు దోషం. వాక్కు ద్వారా కూడా కొన్ని కొన్ని తప్పులు చేస్తూ ఉంటాం మనం. అకారణంగా పెద్దవాళ్ళని చెబుతాం, తిరుగుబడి వాళ్ళని నిందిస్తూ ఉంటాం, లేకపోతే ఇంట్లో తల్లిదండ్రులను ఎదిరిస్తూ ఉంటాం, లేదా భార్యను అకారణంగా తిట్టడం, ఇవన్నీ కూడా కారణం లేకుండా చేసేటువంటి వీటి వల్ల కూడా దోషం వస్తుంది. అది వాగ్దోషం, అంటే వాక్కు ద్వారా వచ్చేటువంటి దోషం. ఈ మూడు దోషాలు పోవాలి అంటే అలాగే స్వర్ణస్థేయ గుణిత ఉపకారి. స్వర్ణస్థేయం అంటే బంగారం దొంగిలించడం, అది ఎవరు చేయరనుకోండి. గురుతౌపకం, గురుతౌపకం అంటే గురువు గారి యొక్క ఆసనం మీద కూర్చోవడం. ఇంట్లో స్కూల్లో పిల్లలు ఏం చేస్తుంటారంటే గురువు గారి కుర్చీలో కూర్చోవడం సరదాగా ఉంటుంది, ఎవరు లేకుండా చేసి ఆ కుర్చీలో కూర్చుంటూ ఉంటారు. అది పంచమహాపాతకాల్లో ఒకటి. అది వారికి తెలియక చేస్తూ ఉంటారు. అలాగే తెలియక చేసిన బాల్యం నుంచి మనకి చేసేటువంటి దోషాలు మనకి ఎప్పుడు పోతాయి అంటే నువ్వు ఇటువంటి కార్యక్రమాలు చేసుకోవడం ద్వారా మనకి ఈ పంచమహాపాతక దోషాలను కూడా దోషాలు పోతాయని చెప్పి మనకి శాస్త్రం చెప్పబడుతుంది. కాయక వాచక మానసిక త్రైకాలక పాప నివృత్తి ద్వారా పంచమహాపాతక దోషం ఇచ్చేద్దాం. అలాగే జ్ఞానేంద్రియ కర్మేంద్రియ మనో బుద్ధి అహంకార జనిత మనకి దశేంద్రియాలు ఉన్నాయి. జ్ఞానేంద్రియాలు కర్మేంద్రియాలు, మన చేతులు కాళ్ళు మనం చేసేటువంటి కర్మలు ఆశించేటువంటి కర్మేంద్రియాలు, జ్ఞానాన్ని కలిగేసేటువంటి జ్ఞానేంద్రియాలు ముక్కు కన్ను ఇవి. వీటి ద్వారా జ్ఞానేంద్రియ కర్మేంద్రియ మనోబుద్ధి అహంకారం వీటి ద్వారా కూడా మనకి కొన్నిసార్లు మనకి తెలియకుండానే మనలో అహంకారం లేస్తూ ఉంటుంది. మనం గొప్పవాళ్ళని కానీ లేకపోతే ఏదో సమాజంలో మనం వాళ్ళు లేరు కానీ ఏదో మనలో ఒక అహంకారం నేను అనేటువంటి భావన కలుగుతూ ఉంటుంది. దానివల్ల కూడా దోషాలు ఆపాదించబడతాయి. ఇవన్నీ కూడా మనం తెలియకుండా వచ్చేటువంటి పాపాలు. ఇవన్నీ పోవాలి అంటే మన స్వామివారికి మనకు తోచిన విధంగా మనకి ద్రవ్యం లభించేటువంటి ద్రవ్యంగా అంత ద్రవ్యాన్ని ధర్మకార్యాలకి వినియోగించమని మన పెద్దలు చెప్పారు. ధర్మకార్యమైనటువంటి భగవత్ సంబంధమైన కార్యక్రమాలు మనం సంపాదించినటువంటి సంపదలో మనం ఏం చేయాలి అంటే మనం జీవించడానికి కొంత ధనం కావాలి. ఆ ధనాన్ని మనం తప్పదు, ఎవరైనా సరే మన జీవన విధానం కోసం కొంత ధనాన్ని వెచ్చించాలి. ఆ ధనం ఖర్చు పెట్టుకోవాలి. మిగిలినటువంటి సగభాగంలో రెండు భాగాలు చేసి అది భవిష్యత్తు కోసం దాచుకోమన్నారు. ఇంకొక భాగం ధర్మకార్యాలు చేయమన్నారు. అంటే మనం సంపాదించిన దానిలో మూడు భాగాలు, ఒక సగ భాగం ఏమో మనం జీవించడానికి, మిగిలిన సగంలో ఒక భాగం ధర్మకార్యాలు చేయడానికి, ఒక భాగం వృద్ధాప్యంలో మనం సుఖంగా ఉండడానికి. ఇది శాస్త్రం నిర్దేశించింది ధర్మంగా ఉండమని. అందుచేతనే పూర్వంలో యాచకులు వచ్చేవారు, ధర్మం చేయండి బాబు అనేవారు. అంటే ఏంటి దాంట్లో అంతరార్థం ఏంటంటే మనం సంపాదించిన దాంట్లో కొంత ధర్మానికి వినియోగించాలి. ఆ డబ్బు మన దగ్గర ఉన్నది, మేమేమి నాకు అడగట్లేదు, మీరు ఏ కార్యక్రమం ధర్మం కోసం దాచుకున్నారో ఆ ధర్మాన్ని మాకు ఇవ్వండి అని అడగడంలో అంతరార్థం అది పూర్వకాలంలో. గోవిందా భజంత్రిగా ఓం రాష్ట్రపతి కృష్ణావతారంలో గోపికా రుక్మిణీ మీద శ్రీ మదన గోపాల స్వామి వారి యొక్క శాంతి కళ్యాణ మహోత్సవంలో రాష్ట్ర గోత్రోద్భవులు విష్ణు కనకదుర్గమ్మ దంపతులు Thank you. पद्याय विराज नयते च इन्द्रियं वीर्यमायुक्तिर्चर्वच्चोयसोबलं ब्रह्मवर्चसमन्नाद्यम् आमागणेषु सा वर्चसाकम् योगे योगे तवस्तमं वाजे वाजे वामहे प्रचोर्वन्न अमृता पिता नमसि गावः सर्वयो नित्यो गावो गुग्गुलगन्धिकाः गावः प्रतिष्ठा भूतानां गावः स्वस्त्यैनं गावः स्वस्त्यैनं महतो యజ్ఞో వర్ధతాం యజ్ఞ పూజా కార్యక్రమం అంతా కూడా చేసి స్వామివారి కుడి చేతికి అమ్మవారికి ఎడమ చేతికి రక్షాబంధనం అనేటువంటి కార్యక్రమాన్ని చేస్తాం. అద్య పూర్వోక్త సంకల్పమైన గార్గే యథోభ్యో నమః నానావిధ పరిమళ పుష్పాల పూజాం సమర్పయామి. సర్వమాత్రే కుశోపం సర్వమాత్రయా సర్వావదానం మన్వస్వంతి వేతే విద్మసి పృథివ్యాః విష్ణోదేవత్వం పరమస్య విత్తే రక్షాబంధన దేవతాభ్యో నమః. గోమాగ్రాభ్యాం సాక్షాత్ దర్శయామి గోపదీపానంతరం శుద్ధ ఆత్మీయమర్పయామి నైవేద్యం ఓం ప్రాణాయ స్వాహ ఓం అపానాయ స్వాహ వ్యానాయ స్వాహ ఓం సమానాయ స్వాహ అద్యమద్యపానసత్యామి నారికేళం సమర్పయామి. తాంబూలం ముగీపద్మాక్తం కర్పూరమాల వల్లీదలైర్యుతం పుష్పాసూర్య సంయుక్తం గోవిందా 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 బృహస్పతిర్దేవాపాండు యజమానం యుద్ధాది. మధుపర్క పూజ అనేటువంటి కార్యక్రమాన్ని పరిసమాప్తం చేసుకుని స్వామివారి రక్షాబంధనాన్ని సమర్పించి మనం మధుపర్క నివేదన చేసాం. ఆవు పాలు తేనె కలిపినటువంటి ద్రవ్యాన్ని అది చేయడం ద్వారా మనకి మధురమైన శిరస్సు ఈ హస్త ప్రయోగం ఈ జీలకర్ర బెల్లాన్ని మనం శిరస్సును ధరింపజేయాలి. ఈ తెర తొలగించాలి. ఆ మంగళ వాయిద్యాలు వాయిస్తుండగా వేద మంత్రోచ్చారణ జరుగుతూ ఉండగా ఆ జీలకర్ర బెల్లాన్ని ఆ మదన గోపాల స్వామి కన్యాదానం జరుగుతోంది. ఈ యజమానులుగా కూర్చున్నటువంటి వీరు ముఖ్యమైన ఉన్నట్లయితే వారికి స్వర్గప్రాప్తి కలుగుతుందా ఈ రోజు ఈ కార్యక్రమం వల్ల. అలాగే రాబోయేటువంటి 10 తరాలు ధరిస్తాయట. అలాగే ఈ కన్యాదానంలో ఈ సమర్థమైన భూమండలాన్ని దానం చేసినటువంటి ఫలితం కలుగుతుందా. అటువంటి ఈ కన్యాదానంలో ఈ మహాసంకల్ప పఠనం జరుగుతుంది. అది దాన్ని శ్రద్ధగా వినవలసిందిగా కోరుతున్నాం. అది భగవతో మహాపురుషస్య శ్రీమదాది ఆదిరావాయస్య అసింత్యాత్మనేయానంతమేయస్య సగుణ నిర్గుణో మాతృంస్యానాం సర్వేషాం పితॄణాం నరకాత్ ఉత్తీర్య శాశ్వత శ్రీహరిలోక నివాస సిద్ధి. सिद्ध्यर्थं जलैः सूर्यमण्डल पर्यन्तं ध्रुवजलैः चन्द्रमण्डल पर्यन्तं गोरोमुभिः ध्रुवमण्डल पर्यन्तं गङ्गा द्वारिकाभि सप्तर्षिमण्डल पर्यन्तं दशपूर्वेषां दशापरेषां भद्वंस्यानां मातृंस्यानां सर्वेषां पितॄणां नरकात् उत्तीर्य शाश्वत इहलोक निवास सिद्ध्यर्थम् अग्निष्टोमाग्न्यर्थोर्यति सर्वक्रतुकला फलसिद्ध्यर्थं श्री वैकांसमतानुसारिभिः श्री अहं कन्यादानम् अहं कन्यादानं करिष्ये కన్యాం కనక సంపన్న వంశంలో జన్మించినటువంటి ఈ మదన గోపాలస్వామి వారు అనేటువంటి వరుడు ఉన్నాడయ్యా అని చెప్పి వరుడు తిరుపతి వారి పురోహితులు చెబితే ఈ వరుడి దగ్గరైనటువంటి కన్యలు మా దగ్గర ఉన్నారని చెప్పి ఆ కన్యాదాతలుగా కూర్చునేటువంటి వారు చెప్తారు. అటువంటి కార్యక్రమం ప్రవరులు అంటారు. ఆ కార్యక్రమం జరుగుతూ ఉన్నది. చతుస్సాగర పర్యంతం గోబ్రాహ్మణేభ్యః శుభం భవతు గార్గే యగౌతమ గణపత్రయారిషేయ ప్రవరాన్విత గార్గేశ గోత్రస్య యదు మహారాజవర్మణో నప్త్రీం శిబి మహారాజవర్మణ పౌత్రీం చతుస్సాగర పర్యంతం గోబ్రాహ్మణేభ్యః శుభం భవతు గార్గే యగౌతమ గణపత్రయారిషేయ ప్రవరాన్ గార్గేశ గోత్రస్య వసుదేవ మహారాజవర్మణ పుత్రాయ చతుస్సాగర పర్యంతం గోబ్రాహ్మణేభ్యః శుభం భవతు గార్గే యగౌతమ గణపత్రయారుషేయ ప్రవరాన్విత గార్గేశ గోత్రోద్భవాయ అఖిలాండకోటి బ్రహ్మాండ నాయకాయ శ్రీ పరమూరు గ్రామ నివాసాయ శ్రీ మదన గోపాల స్వామి శర్మణే వరాయ చతుస్సాగర పర్యంతం గోబ్రాహ్మణేభ్యః శుభం భవతు కాశ్య భవత్సారమైత్రవత్రయారుషేయ ప్రవరాన్విత కాశ్వసగోత్రోద్భవీం महाभोज महाराजवर्मणो नप्त्रीं भोज महाराजवर्मण पौत्रीं भीष्मक महाराजवर्मण पुत्रीं चतुस्सागर पर्यन्तं गोब्राह्मणेभ्यः शुभं भवतु काश्यप वत्सारनेत्रवत्रयार्षेय प्रवरान्वित काश्यपसगोत्रोद्भवीं अखिलाण्डकोटि ब्रह्माण्डनायकीं श्री रुक्मिणीदेवीनां कन्यां चतुस्सागर पर्यन्तं गोब्राह्मणेभ्यः शुभं भवतु आर्ते अर्चां सेवात्रयार्षेय प्रवरान्वित आर्ते सगोत्रोद्भवीं यदुमहाराजवर्मण सप्तादित्य महाराजवर्मण पुत्रीं चतुस्सागर पर्यन्तं गोब्राह्मणेभ्यः शुभं भवतु आर्ते अर्चां सेवात्रयार्षेय प्रवरान्वित స్వామివారికి కన్యాదానం చేశాం. అలాగే మహాసంకల్ప పఠనం చేశాం. అమ్మవారి యొక్క అయ్యవారి యొక్క ప్రభావం చెప్పాం. ఇప్పుడు పాణిగ్రహణం అనేటువంటి కార్యక్రమం. పాణిగ్రహణం అంటే వాణిని అంటే చేతిని గ్రహించడం. అమ్మవారు ఆ స్వామివారి యొక్క చేతిని మంత్రపూర్వకంగా గ్రహించడము పాణిగ్రహణం అంటారు. మన లౌకికంగా మీరు వివాహాల్లో కూడా చూస్తుంటారు, వధువులు ఒకరి చేతిని ఒకరి చేతిని కట్టించేటువంటి కార్యక్రమం చేస్తుంటారు. వధువు పాలిన వరపాలిన పీడనం గ్రహణం పాణిగ్రహణము అని చెప్పబడుతుంది. అటువంటి కార్యక్రమం అంతా కూడా ఎలాంటిగా నిర్వర్తించి అప్పుడు ఈ మాంగళ్యాలు సమర్పించేటువంటి కార్యక్రమం జరుగుతుంది. అద్యపూర్వోక్త సంకల్ప గార్గే యగౌతమ గణపత్రయార్షేయ ప్రవరాన్విత గార్గే గోత్రస్య పాదయోః పాద్యం ముఖం సమర్పయామి ముఖే ఆచమనీయం సమర్పయామి సర్వబోధితప్రదాయ నమః సురప్రియాయ నమః పరమాత్మకాయ నమః వాచే నమః పద్మాలయాయ నమః పద్మాయ నమః స్వాహాయ నమః సుధాయ నమః ధన్యాయ నమః నిర్మలాయ నమః బుద్ధిమనగాయ నమః వల్లభాయ నమః అశోకాయ నమః దీప్తాయ నమః లోకశోక వినాశిన్యే నమః. ताम्बूलं प्रतिगृहीतां ताम्बूलं समर्पयामि सम्राजं च विराजं च अधिष्ठानदेवताभ्यो नमः। आनन्दकर्पूरं सदानन्दं दर्शयामि। गोविन्द गोविन्द गोविन्द। मातादात्मनां भुवनस्य यत्पतिर्देवनं सवितारमभिमादिशाहं इमं यज्ञमस्मिन् बृहस्पतिर्देवाप्पा अन्तु यजम। प्रजापतिस्त्रियां यशः। गोविन्द। తీసుకుని దాని ప్రకారం మీరు కళ్యాణం మీ రెండు చేతులు జోడించి గట్టిగా ఎంత తగ్గదని ప్రతి నెల కూడా రోహిణి నక్షత్రం ఎప్పుడు వస్తుందా ఎప్పుడు వస్తాను మన పదమూడు గ్రామం అంతా ఎదురు చూస్తూనే ఉంటారు. అలాగ అంత ఆనందంగా వచ్చినప్పుడు ఇక్కడ ఉన్న ఒక గంట 2 గంటలైనా మనసు ఎక్కడ పెట్టాలి? మదన గోపాల స్వామిని దగ్గర పెట్టాలి, అంతే కదా. అది శ్రీనివాస శ్రీ వెంకటేశ శ్రీనివాస శ్రీ వెంకటేశ। మధుసూదన హరి గోవింద రామ నరసింహ గోవింద వామన పురామ గోవింద బలరామానుజ గోవింద బౌద్ధ కల్కిధర గోవింద వేణుగాన ప్రియ గోవింద వెంకటరమణ గోవింద సీతానాయక గోవింద శ్రీత పరిపాలక గోవింద దళిత పోషక గోవింద ధర్మ సంస్థాపక గోవింద అనాథ రక్షక గోవింద ఆపద్బాంధవ గోవింద శరణాగత వత్సల గోవింద కరుణాసాగర గోవింద గోవింద హరి గోవింద గోకుల నందన గోవింద గోవింద హరి గోవింద వెంకటరమణ గోవింద కమలదళాక్ష గోవింద కామిత ఫలద గోవింద పాప వినాశక గోవింద పాహి మురారే గోవింద శ్రీముద్రాంకిత గోవింద శ్రీవత్సాంకిత గోవింద నరనీనాయక గోవింద దినకర తేజ గోవింద పద్మావతి ప్రియ గోవింద ప్రసన్నమూర్తి గోవింద అభ్యాస ప్రదర్శన గోవింద మత్స్యావతార గోవింద శంఖ చక్రధర గోవింద శాస్త్రగదాధర గోవింద జనజాతి రక్ష గోవింద విరోధి మర్దన గోవింద సాలగ్రామధర గోవింద సహస్రనామ గోవింద లక్ష్మీ వల్లభ గోవింద లక్ష్మణాగ్రజ గోవింద కస్తూరి తిలక గోవింద కాంచనాంబధర గోవింద గరుడ వాహన గోవింద గజరాజ రక్షక గోవింద వానర సేవిత గోవింద భారతి వందన గోవింద ఏకమల గోవింద ఏకస్వరూప గోవింద శ్రీరామకృష్ణ గోవింద రఘుకుల నందన గోవింద ప్రత్యక్ష దేవ గోవింద పరమదయాకర గోవింద గోవింద హరి గోవింద గోకుల నందన గోవింద గోవింద హరి గోవింద వెంకటరమణ గోవింద భద్రకాచధర గోవింద వైజయంతిమాల గోవింద మటికాసులవాడ గోవింద వసుదేవ తనయ గోవింద బిల్వపత్రాచిత గోవింద భిక్షుక సంస్థుత గోవింద శ్రీ పరమరూప గోవింద శివకేశవమూర్తి గోవింద బ్రహ్మాండ రూప గోవింద భక్త రక్షక గోవింద నిత్య కళ్యాణ గోవింద నీరజనాభ గోవింద హరి రామ ప్రియ గోవింద హరి సర్వోత్తమ గోవింద జనార్దన మూర్తి గోవింద జగతాక్షి రూప గోవింద అభిషేక ప్రియ గోవింద పాప నివారణ గోవింద రత్న కిరీట గోవింద రామానుజనుత గోవింద స్వయం ప్రకాశ గోవింద ఆశ్రిత పక్ష గోవింద నిత్య శుభప్రద గోవింద నిఖిల లోకేశ గోవింద ఆనంద రూప గోవింద ఆధ్యాత్మ. వెంకటరమణ గోవింద వెంకటరమణ గోవింద వెంకటరమణ గోవింద వెంకటేశ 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 పాహిమా శ్రీనివాస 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 రక్షమా వెంకటేశ పాహిమా శ్రీనివాస రక్షమా వెంకటేశ పాహిమా శ్రీనివాస రక్షమా హరినారాయణ గోవింద శ్రీదేవి భూదేవి సమేత శ్రీ శ్రీనివాస గోవింద గోవింద శ్రీ రుక్మిణి సత్యభామ సమేత శ్రీ మదన గోపాల స్వాముల వారికి. నవగోపాల స్వామి ఆనంద గోవింద గోవింద గోవింద.